హాయ్ ఫ్రెండ్స్, నేను మీ లక్ష్మీ ప్రియాన్ అండి. ఈరోజు మేము ఫిష్ ఫ్రై చేస్తున్నాం ఫ్రెండ్. ఒకటే ఫిష్ చూడండి ఫ్రెండ్స్, ఒకే ఫిష్ ఇది 1.5 kg అంట. దీనికి ఇప్పుడు మసాలా పట్టిస్తున్నాం ఫ్రెండ్స్. ఇదంతా మధ్యలో ఘాట్లు పెట్టుకొచ్చాడు. మొత్తము ఈ పొట్టలో మొత్తం క్లీన్ చేసేస్తాం నీట్గా. మొత్తం లోపల అంతా కట్ చేపిచ్చేస్తాను. ఒకే ఫిష్ 1.5 kg ఇది. దీనికి మసాలా పట్టిస్తున్నాను ఫ్రెండ్స్. చూడండి, బటర్ ఫ్రెండ్స్, అది మిరప్పొడి, కొంచెం సాల్ట్, సరిపోయినంత సాల్ట్, లెమన్ జ్యూసు, కొద్దిగా పసుపు, కొద్దిగా అల్లము, మొత్తం ఇట్లా కలుపుకోవాలి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, బటర్ అంతా మంచిగా కలిపేసుకోవాలి. దీంట్లో బటర్ మొత్తం కలిపేసుకొని ఫిష్కి మధ్యలో ఆయిల్ తక్కువ ఆయిల్తోనే ఫ్రై ఫ్రెండ్స్. ఎక్కువ ఆయిల్ వేయకూడదు, ఆల్రెడీ బటర్ వేస్తున్నాం కాబట్టి. మొత్తం పట్టేసుకుంటున్నాను. నెక్స్ట్ సెకండ్ సైడ్ కూడా సన్న సన్న ఘాట్లు పెట్టుకోవాలి ఫ్రెండ్స్. లోపలికి ఇదంతా ఎక్కించాలి. చూడండి ఫ్రెండ్స్, మనం ఎంత కలిపామో మిగిలిందంతా దీని లోపల పట్టించేసేయాలి. చూడండి, లోపల కూడా మసాలా మంచిగా పట్టించేసేయాలి. చూడండి ఫ్రెండ్స్, మొత్తం కలిపేసాను. మొత్తం కలుపుకున్నంతా దీన్ని పట్టించేసాను. మొత్తం పట్టించేసాను ఫ్రెండ్స్. 2 సైడు మంచిగా పట్టించేసాను. ఒక 1 అవర్ ఫ్రిడ్జ్లో పెట్టాలి. తర్వాత ఫ్రై చేసుకోండి ఫ్రెండ్స్. వన్ అవర్ తర్వాత ఫ్రిడ్జ్లో పెట్టుకున్నాం. 1 అవర్ తర్వాత ఫిష్ చూడండి, 1 అవర్ అయిపోయింది. ఫిష్ ఇట్లా బాగా బటర్ అంతా దానికి అతుక్కొని వేస్తుంది. నెక్స్ట్ ఇప్పుడు మనం ఫ్రై చేసుకున్నాం ఫ్రెండ్స్. ఒకటి దోస పెనం పెట్టుకున్నాను. దీంట్లో కొంచెం లైట్గా ఆయిల్ బాగా లైట్గా పోసుకున్నాను. చూడండి, ఫిష్ వేసాను. ఈ ఫిష్ 1.5 kg అయింది. డైరెక్ట్గా చెరువు కాడికి వెళ్ళి తెచ్చాం, లైవ్ ఇది. కొంచెం మిగిలి ఉంటే దానికి రాస్తున్నాను. ఆయిల్ చాలా తక్కువ వేసుకోవాలి ఫ్రెండ్స్. బటర్ వేసాం కదా, సిమ్లోనే ఉడికించుకోవాలి. ఉడుకుతుంటే లోపల బటర్ అంతా బయటకు వస్తుంది ఫ్రెండ్స్. లోపల బటర్ అంతా ఇట్లా బయటకు వస్తూ ఉడుకుతుంది. ఆయిల్ మాత్రం లైట్గా వేసుకోవాలి, ఎక్కువ ఆయిల్ మాత్రం వేయకూడదు. ఆయిల్ అంతా బయటకు వస్తుంది. ఇంకొక సైడ్ కూడా ఉడకలేదు, ఉడుకుతుంది.
సైడ్ బాగానే ఉడికిపోయింది మంచిగా. సెకండ్ సైడ్ ఉడుకుతుంది ఫ్రెండ్స్. కలర్ ఫుల్గా ఉడుకుతుంది ఫ్రెండ్స్. చూడండి ఫిష్ మంచిగా లోపల కూడా మంచిగా, లోపల కూడా నేను మసాలా పట్టించాను. అంతా మంచిగా మసాలా పట్టించేస్తాను. మీకు సరిపోదు అంటే కొంచెం ఆయిల్ వేసుకోండి. నాకైతే లైట్ ఆయిల్తో చేయాలని లైట్గానే వేస్తాను. బటర్ వేసుకుంటే ఇంకా బాగుంటుంది. బటర్ ఎక్కువ వేయాల్సి, ఒక కప్ వేసాను నేను, చిన్న కప్. మళ్ళీ ఇంకో సైడ్ కూడా తిప్పుతున్నాను. చూడండి ఫ్రెండ్స్, సెకండ్ సైడ్ కూడా ఎంత మంచిగా ఉడికింది. చుట్టుపక్కల ఉండే బటర్ అంతా దీనికి వేసుకున్నాం. సెకండ్ సైడ్ కూడా ఇట్లా మంచిగా తిప్పుకున్న పాటు కూడా ఇది కూడా మంచిగా ఉడుకుతుంది. ఇట్లా అన్నిటికీ ఘాట్లు పెట్టుకోవచ్చు. తోక కూడా అంతా మంచిగా ఉడికింది. ఉడికిపోతే నీకు విరిగిపోద్ది ముక్క. ఫైనల్గా ఏగిపోయింది ఫిష్. మొత్తం తోక కాడ మొత్తం మంచిగా ఉడికిపోయింది. తల, హెడ్ అన్నీ మంచిగా ఉడికిపోయాయి. నెక్స్ట్ వేరే ప్లేట్లో తీసుకున్నాం. అయిపోయింది, తీసి పెట్టేసుకున్నాను వేరే ప్లేట్లోకి. మా బాబు తింటున్నాడు, తుంచున్నాడు. పెట్టు. మంచిగా ఉడికింది ఫ్రెండ్స్. అయితే మా పెద్ద బాబు తింటున్నాడు, తీసుకోండి. ఎట్టుంది టేస్ట్? ఇంకొంచెం దంచుకో. కాలుతుందా? టేస్ట్ అయితే సూపర్గా ఉందండి ఫ్రెండ్స్. బాగుంటుంది. బటర్ వేసాం కదా, దాని కారం కూడా మంచిగా పడుతుంది. బాగుంది నాన్న, సూపరా. ఫిష్ ఫ్రై అయితే సూపర్గా ఉంది ఫ్రెండ్స్. ఉప్పు కారం అన్నీ కరెక్ట్గా సరిపోయాయి. నచ్చితే ట్రై చేసుకోండి. సూపర్గా ఉంది ఫ్రెండ్స్. ఉత్తదే తినచ్చు. రైస్ లేకుండా ఓన్లీ స్నాక్స్లా పెట్టుకొని తిన్నా బాగానే ఉంటుంది. ఓకే ఫ్రెండ్స్, ఓకే బాయ్. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, గంట సిమ్మర్ కొట్టండి ఫ్రెండ్స్. ఓకే బాయ్.